హాయ్ హలో ఫ్రెండ్స్, ఈరోజైతే మేము అడవికి వెళ్తుండగా ఫ్రెండ్స్ మాకైతే అరటి చెట్టులో అరటి పళ్ళు పండు ఉండడం చూసామన్నమాట. అయితే మేము మధ్యాహ్నానికి తినడానికి అయితే ఈ అరటి పళ్ళను అయితే కోసుకుంటున్నాం ఫ్రెండ్స్. ఇవన్నీ అయితే పండున్నాయి అవి మొత్తం తీసిస్తున్నాం ఫ్రెండ్స్. ఏంటంటే మాకు మధ్యాహ్నానికి భోజనం ఉండదు. అదే మధ్యాహ్నం ఆకలి వేస్తే ఈ అరటి పళ్ళని తిందామనేసి అయితే మేము అయితే అరటి పళ్ళని తీస్తున్నాం ఫ్రెండ్స్. ఇది కూడా మాకు అనుకోకుండా చెట్టులో పండు ఉండడం చూసాం ఫ్రెండ్స్. అయితే మేము ఈ అరటికాయలను అయితే తీసుకుని వెళ్తున్నాం మధ్యాహ్నానికి తినడానికి బాగుంటుంది అనేసి ఫ్రెండ్స్. ఈ వీడియో మీకు ఎలా అనిపించిందో, వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి, షేర్ చెయ్యండి ఫ్రెండ్స్. ఓకేనా, బాయ్.